ถามว่าเมืองหนองบัวลำภูมีอิหยังดี ก็ได้คำตอบมาว่าหนึ่งในหั้นคือผ้าขิดสลับหมี่หนองบัวลำภู ล่าสุดได้รับการประกาศกรมทรัพย์สินทางปัญญา ขึ้นทะเบียนสิ่งบ่งชี้ทางภูมิศาสตร์เป็นสินค้า GI ครับพี่น้อง ผู้ลางคนก็สิว่าแม่นหยังล่ะ GI ซึ่งเป็นภาษาปากีสย่อมาจากคำว่า Geographical Indication ความหมายก็เปรียบเสมือนการรับประกันคุณภาพสินค้าที่ชี้เฉพาะเจาะจงจุดกำเนิด โดยเฉพาะผ้าขิดสลับหมี่เมืองหนองบัวนี่ก็เช่นเดียวกัน ว่าออกจากหม่องนี้แล้ว ของแท้แน่นอน แล้วก็เป็นอัตลักษณ์ประจำท้องถิ่นพร้อม แม่นแท้ คันเป็นผืนนี้หนองบัวลำภูสุดจิตสุดใจเลยครับ ลายดอกบัวนคร เขื่อนขัน กาบแก้วบัวบาน และก็สีโทนชมพูเป็นสีประจำจังหวัด ซึ่งสมเด็จพระนางเจ้าพระบรมราชินีเพิ่นก็มีพระราชนิยมในการฉลองพระองค์โดยชุดผ้าไทยเพื่อสืบสานรักษาและต่อยอด เป็นต้นแบบที่ดีงามให้กับพี่น้องพสกนิกรชาวไทย เฮาก็ต้องซ่อยกันรักษาภูมิปัญญาท้องถิ่น ภูมิปัญญาอีสาน หรือภูมิปัญญาไทย ให้คงอยู่ตลอดไปครับ เอามาตัดเย็บย้อมสวมใส่แบบบ่อายผู้ใด นี่ล่ะคือผ้าไทยใส่แล้วไม่เบื่อ ก่อนอื่นก็ต้องขอแสดงความยินดีกับพี่น้องชาวจังหวัดหนองบัวลำภูครับ มีสินค้า GI เพิ่มขึ้นมาหนึ่งชิ้น นั่นคือผ้าขิดสลับหมี่หนองบัวลำภู ส่วนผู้ใดอยากซื้อสวมใส่ผ้าไทยงามๆ หรือเป็นของฝากของต้อน ก็ไปจับจ่ายใช้สอยกันได้ ตอนนี้เพิ่นมีบูธแสดงสินค้าอยู่สนามบินนานาชาติอุดรธานี หรือคันไปหามาแวะเยี่ยมยามถามข่าวพี่น้องทางหนองบัวลำภู ก็ไปอุดหนุนให้กำลังใจช่างทอผ้ากันได้ ผ้าชิ้นแบบนี้หนาเมตร ยาว 2 เมตร ผืนละบ่กี่ร้อยครับพี่น้อง เพราะว่าผู้ลางคนก็มีแพทเทิร์นเป็นอัตลักษณ์หรือไว้ในใจเจ้าของ ก็ลองเอาผ้าขิดสลับหมี่เมืองหนองบัวลำภูมาตัดเบิ่งเด้อครับ งามบ่แพ้ผู้ใดในโลกนี้เลยล่ะ สิบอกให้